이혼 후 모든 걸 끝냈다고 생각했습니다. 서로를 외면하며 등 돌렸던 시간, 그 안에서 나는 혼자 남겨졌습니다. 그런데 이혼 몇 주 뒤 임신 사실을 알게 됐습니다. 말할까 숨길까 고민 끝에 그에게 전화를 걸었죠. 미안해. 당신이 알아야 할 것 같아서. 그날 이후 놀랍게도 그는 매번 병원에 함께 와주었고 내 곁에서 묵묵히 아이를 지켜보았습니다. 출산 당일엔 누구보다 먼저 손을 잡아주었죠. 그리고 아이의 웃음에 무너진 벽들, 조심스레 다시 다가온 마음, 그리고 결국 다시 한번 우리만의 가족이 되기까지. 이것은 단순한 사랑 이야기가 아닙니다. 포기했던 관계 속에서 다시 피어난 진짜 가족의 의미를 찾아가는 여정입니다. 그럼 오늘의 사연 시작하겠습니다. 아무에게도 말하지 못했다. 아니, 말할 수 없었다. 이혼한 지 벌써 3년. 그런데 지금 내 품엔 그 사람의 아이가 안겨있다. 처음부터 그럴 생각은 아니었다. 이혼을 결심했을 때만 해도 나는 한치의 미련도 없었다. 이대로는 안 되겠어요. 더는 당신이랑 못 살겠어요. 그가 문턱을 넘던 마지막 날 내가 했던 말이다. 그도 마찬가지였다. 내 말에 별다른 말 없이 가방을 챙기더니 조용히 고개만 끄덕였다. 그렇게 우린 끝났다. 아무 눈물도 미련도 없이. 그런데 그날로부터 딱 2주가 지났을 무렵 나는 그 사실을 알게 되었다. 내 안에 생명이 자라고 있다는 사실을. 손끝이 떨렸다. 하얀 검사기 2주를 바라보며 멍하니 주저앉은 내 모습이 아직도 생생하다. 아무 계획도 준비도 기대도 없었다. 이혼이라는 인생의 큰 마침표를 찍고 난 후에 들이닥친 이 생명은 마치 낙서처럼 내 일상에 끼어들었다. 지우고 싶지만 지워지지 않는 그런 낙서. 처음엔 도망치고 싶었다. 당장 없던 일로 만들고 싶었다. 하지만 밤새 이불을 끌어안고 울다 보면 손을 뻗어배를 쓸어내리게 되더라. 괜찮아. 엄마가 잘할게. 누가 들어도 이상할 법한 혼잣말을 반복하다 보면 이상하게도 마음 한구석이 따뜻해졌다. 그래. 혼자라도 키우자. 이 생명은 내 책임이니까. 그런 결심 끝에 나는 전 남편에게 전화를 걸었다. 미안해. 너한텐 미안하지만 너도 알아야 할 것 같아서. 그는 한참을 말이 없었다. 숨소리만 들렸다. 어색하고 묵직한 정적. 임신했어. 2주 됐어. 나는 최대한 덤덤하게 말했다. 그에게 어떤 감정을 바라는 게 아니었다. 단지 알려주고 싶었다. 내 안에 그와 나의 흔적이 남아있다는 사실을. 혼자 키울 거야. 걱정하지 마. 너한테 부담 주려는 거 아냐. 조심스레 덧붙이자 그가 조용히 물었다. 병원 갈 때 같이 가도 돼? 그 말에 나는 울컥했다. 나는 그를 사랑하지 않기로 했는데. 우린 이미 끝났다고 생각했는데. 그날 이후 그는 변함없이 병원에 나왔다. 손에 초코우유를 들고 오거나 발편한 슬리퍼를 사들고 오는가 하면 검진이 끝난 후 초음파 사진을 보며 진지한 얼굴로 얘 코가 너랑 똑 닮았다는 말을 하기도 했다. 마치 우린 가족 같았다. 그가 건네준 물티슈와 과일, 혼자선 사기 버거운 육아용품들, 밤중에 아픈 배를 움켜쥐고 그에게 전화를 걸었을 때 기다려. 지금 간다던 그 말까지. 우린 분명히 이혼했는데 어쩌면 이혼은 했지만 마음까지는 끝내지 못했던 걸까? 출산 당일 온몸이 찢어질 듯한 진통 속에서 그가 내 손을 붙잡고 말했다. 고생했어. 진짜 고생 많았다. 그 말이 그렇게 따뜻하게 들릴 줄 몰랐다. 아기가 태어나자 그는 울었다. 엉엉 소리내서 울었다. 그가 우는 모습은 처음이었다. 나는 그의 눈물 속에서 그때 그 사람을 보았다. 우리가 처음 사랑을 시작하던 그 시절, 마주보며 웃던 우리, 손잡고 뛰던 그날들. 모든 게 무너져 내렸다. 그렇게 단단했던 내 결심도, 혼자서도 괜찮다던 자존심도. 그날 이후로도 그는 나를 떠나지 않았다. 병원 예약 시간에 맞춰 전화해주고 밤중에 열이 나는 아기를 업고 병원에 달려와주고 새벽엔 이유식 끓이는 법을 배우겠다고 나서기도 했다. 나는 일부러 거리를 두려 했었다. 그의 진심이 고마우면서도 두려웠다. 이 감정이 혹시 미련일까봐, 지나간 사랑의 착각일까봐. 하지만 아기가 아빠를 보며 환하게 웃을 때마다 그 웃음 속에서 우리가 보였다. 과거의 우리가, 한때 서로를 깊이 사랑했던 우리가. 나도 모르게 마음이 무너졌다. 아빠다 아빠 왔네. 아이의 맑은 목소리가 거실을 울릴 때마다 나는 한 번씩 멈칫하게 된다. 그 이름 아빠라는 말이 나오는 순간 내 머릿속엔 온갖 감정이 뒤섞인다. 과거의 따뜻했던 순간도, 피 말리게 싸우던 기억도, 그리고 그날 서로 등을 돌리며 문을 닫았던 그 마지막 순간도. 아이에게는 아빠다웠다. 기저귀를 가는 것도, 분유를 타는 것도, 새벽에 안고 재우는 것도 그는 단 한 번도 피하지 않았다. 그 모습만 보면 우린 부부였다. 하지만 현실은 그렇지 않다. 법적으로도 사회적으로도 우린 끝이 났다. 그런데 요즘에 나는 혼란스럽기만 하다. 밤이면 조용한 부엌에서 설거지를 하다 문득 뒤를 돌아보게 된다. 저 자리에 다시 그 사람이 앉는다면 어떨까?
아이를 품에 안은 채 그와 셋이 함께 웃는 모습을 상상하게 된다. 그 상상이 점점 현실처럼 느껴질수록 나는 더 불안해졌다. 그날도 평소처럼 아기가 낮잠을 자고 있었고 그는 아이 옆에서 소리 죽여 휴대폰을 보고 있었다. 나는 냉장고 문을 열고 우유를 꺼내려는 찰나 그의 휴대폰에서 들려오는 목소리에 몸이 굳어버렸다. 야, 이번엔 진짜 괜찮은 여자야. 소개팅 한 번만 받아봐. 너 그동안 너무 혼자였잖아. 그 말이 그렇게 명확하게 들릴 줄은 몰랐다. 심장이 쿵 내려앉는 소리가 들릴 정도로 나는 가만히 그를 바라봤다. 그는 아무렇지 않게 웃으며 전화를 끊었고 이윽고 나와 눈이 마주쳤다. 들었어? 내가 고개를 끄덕이자 그는 어색하게 눈을 피했다. 그냥 친구가 오지랖이 넓어서 그래. 나 진짜로 갈 생각 없었어. 그래도 너도 생각은 해봤을 거 아니야. 새로운 사람 만나는 거. 나는 일부러 담담하게 말했다. 하지만 내 손은 잡고 있던 유리컵을 부여잡은 채로 덜덜 떨리고 있었다. 그는 한참을 말없이 있다가 조심스럽게 말을 꺼냈다. 사실 나 요즘 고민 많이 했어. 우리 이렇게 계속 모호하게 지내는 게 맞는 건지. 그래서 너는 어때? 나도 다시 시작해볼까 그런 생각했어. 나는 그의 눈을 바라보았다. 그 눈동자엔 확신도 불안도 그리고 약간의 기대도 섞여 있었다. 나도 다시 시작해볼까 싶었어. 우리. 그 순간 우리 사이에 흐르던 공기가 달라졌다. 시간이 멈춘 듯 고요했다. 그리고 그 정적을 깨는 건 우리 둘의 미소였다. 그날 밤 우리는 긴 대화를 나눴다. 전처럼 감정에 휩쓸려 싸우거나 상처를 주는 말은 없었다. 서로가 서로에게 어떻게 아팠는지, 왜 그렇게 오해했고, 왜 헤어질 수밖에 없었는지를 조심스럽고도 솔직하게 털어놓았다. 그땐 너무 어렸던 것 같아. 지금 생각해보면 그게 그렇게까지 화낼 일이었나 싶어. 맞아. 나도 너한테 기대만 하면서 내가 뭐가 부족했는지 돌아보진 못했어. 지금은 많이 달라졌지? 응. 우리 둘 다. 우린 다짐했다. 이번에는 아이 때문이 아니라 서로가 여전히 사랑하고 있기에 다시 시작하자고. 이 사랑은 미련이 아니다. 그리고 동정도 아니다. 그가 나를 위해 묵묵히 곁을 지켜준 시간, 아이를 함께 바라보며 나눈 따뜻한 웃음들, 그리고 오늘 밤 서로의 눈을 바라보며 나눈 고백까지. 이 모든 게 증명하고 있었다. 우리는 아직 끝나지 않았고, 아니, 어쩌면 진짜 사랑은 이제부터일지도 모른다고. 재혼? 지금 그 사람이랑 다시. 내 친구 수진이 커피를 입에 대다가 멈췄다. 조심스럽게 꺼낸 말이었지만 예상보다 큰 반응에 나는 얼떨떨했다. 그래, 다시 만나기로 했어. 아이 때문에가 아니라 우리 둘 다 원해서. 너 미쳤니? 이혼할 때 그렇게 울면서 끝냈던 거 벌써 잊은 거야? 나는 대답 대신 눈을 떨구었다. 그날의 기억이 떠올랐다. 소리 지르며 문을 박차고 나가던 그 사람. 혼자 엉엉 울면서 짐을 싸고 공동명의로 된 통장을 정리하던 내 손끝의 떨림까지. 그래. 그때는 모든 게 끝났다고 생각했다. 그 사람도 그 사람의 삶도 이제 내 것이 아니라고. 하지만 지금은 그때와 다르다. 우리는 다시 사랑하게 됐고 서로를 이해하게 되었고 그리고 우리 둘 사이엔 우리 둘을 쏙 빼닮은 아기가 있다. 사람들이 뭐라고 할지는 알아. 왜 또 그 사람이야 할 테고 애 키운다고 불쌍하니까 돌아갔구나 할지도 몰라. 나는 조용히 말을 이었다. 그런데 그게 뭐 어때서? 그 사람은 내가 힘들 때 가장 먼저 손 내밀어준 사람이야. 다시 사랑하는 게 그렇게 잘못된 일이야? 수지는 한참을 내 얼굴을 바라보다 작게 한숨을 쉬었다. 네가 그렇게까지 말하니까 나도 더는 뭐라 할 수 없네. 하지만 한 가지만 기억해. 다시 시작하는 건 처음보다 훨씬 어렵다는 거. 한 번 상처난 자리는 더 쉽게 찢어지거든. 나는 고개를 끄덕였다. 맞는 말이었다. 며칠 후 우린 아기와 셋이서 공원으로 나갔다. 햇살 좋은 날 그는 아이를 무릎에 앉히고 작은 공을 굴려주고 있었다. 그 장면이 그렇게 따뜻하게 느껴질 줄 몰랐다. 이렇게 우리 셋이 있는 게 이상하게 익숙하다. 내 말에 그는 고개를 끄덕였다. 맞아. 처음이 아닌 것처럼 자연스럽지. 근데 그게 처음보다 더 좋은 것 같아. 나는 그의 어깨에 살짝 기대었다. 처음엔 그 어깨가 낯설었는데 지금은 내 자리를 되찾은 기분이었다. 그날 밤 우린 식탁에 앉아 재혼에 대해 구체적으로 이야기했다. 가족끼리만 조용히 하자. 성당이나 예식장 말고 그냥 셋이서. 우리가 다시 시작한다는 약속을 우리 셋만 아는 걸로. 나는 그의 제안에 눈물이 났다. 화려한 웨딩홀도 수백 명 하객도 없지만 그 어떤 결혼식보다 진심이 담긴 약속 같았다. 그날 아기 손 꼭 잡고 서 있자. 그리고 너랑 나 다시 눈 맞추고 말하는 거야. 이번엔 절대 놓지 않겠다고. 하지만 현실은 그렇게 쉽게 넘어가지 않았다. 전 시댁 쪽에서 연락이 왔다. 그의 어머니였다. 그의 네가 다시 만나는 거 진심이니? 내 아들이 너랑 다시 산다고? 그게 말이 되니? 전화를 붙잡고 한참을 말을 듣고 있자니 가슴이 턱 막혔다. 과거에 내가 얼마나 모질게 느껴졌는지,
아들을 붙잡고 울던 시어머니의 얼굴이 떠올랐다. 저도 알아요. 그땐 제가 너무 서툴렀고 어머님께도 죄송한 점이 많았어요. 근데 이번엔 진심이에요. 진심이면 다냐? 너희 둘이 좋다고 아기가 있다고 그게 전부야? 어머님, 제가 다시 상처 주진 않겠어요. 이번엔 제가 지킬게요. 제 가정도 제 아이도 그 사람도. 말을 마치고도 한참을 기다렸다. 하지만 들려오는 건 무거운 숨소리뿐이었다. 그래. 너한텐 한 번 더 기회를 줄게. 하지만 다시는 울게 만들지 마라. 내 손자가 울면 그땐 너도 가만히 못 있어. 그 말이 어쩌면 축복일지 모른다고 생각하며 나는 고개를 숙였다. 우린 조용히 그러나 분명하게 다시 시작하고 있다. 이 재혼은 처음이 아니다. 한 번 무너졌다 다시 쌓는 훨씬 더 단단한 성의 시작이다. 그리고 나는 이젠 조금은 확신할 수 있다. 사랑은 한 번뿐이 아니라는 걸. 진짜 사랑은 넘어져도 다시 일어나는 용기에서 시작된다는 걸. 여행이라는 단어가 낯설게 느껴졌다. 결혼했던 시절에도 우리는 어디 제대로 떠나본 적이 없었다. 항상 바쁘다는 핑계, 여유 없다는 이유로 미뤘던 일. 그런데 이번에는 달랐다. 다시 시작하기로 약속한 그 이후 우리는 아이를 안고 조심스레 짐을 챙겼다. 애기 이거 좋아할까? 그가 작은 장난감을 가방에 넣으며 물었다. 응, 소리 나는 거 좋아하잖아. 그거 울다가도 소리 나면 뚝 멈춰. 신기하단 말이야. 웃기기도 하고. 그는 그렇게 웃으며 한 손으론 장난감을 들고 다른 손으론 아이를 안았다. 그 모습이 낯설지 않았다. 전에는 종종 부담이라 느꼈던 이런 장면들이 지금은 왜 이렇게 편안하고 따뜻한 건지 모르겠다. 우리가 간 곳은 바닷가 근처 작은 펜션이었다. 도착하자마자 아이는 낯선 공간에 두 눈을 동그랗게 뜨고 이리저리 기어다녔다. 여기 좋다. 복잡하지도 않고 공기도 맑고. 그가 창밖을 내다보며 말했다. 나는 그의 말에 조용히 고개를 끄덕였다. 그러게. 이 바다를 같이 본 게 언젠지 모르겠다. 우린 테라스에 나란히 앉아 바다를 바라봤다. 해가 지는 바다, 잔잔하게 밀려오는 파도, 그리고 그 소리 사이에 스며든 우리 둘의 침묵. 너한텐 많이 미안했어. 그땐 내가 너무 내 생각만 했어. 그가 갑자기 말했다. 나도 그랬어. 서로 미안하단 말을 너무 늦게 했지. 그러게. 그땐 자존심이 사랑보다 더 컸나 봐. 나는 작게 웃으며 그의 어깨에 기대었다. 그리고 아이가 장난감을 두드리며 방 안을 기어다니는 소리가 멀리서 들려왔다. 저녁이 되자 우리는 셋이서 식탁에 앉았다. 아이는 고개를 이리저리 돌리며 익숙하지 않은 공간에 긴장했는지 한참을 젖병도 안 물고 칭얼댔다. 내가 안아볼게. 그가 조심스레 아이를 품에 안았다. 조그마한 몸이 그의 팔 안에서 움직이며 소리를 냈지만 그는 말없이 천천히 아이를 흔들어 주었다. 그 장면을 보며 문득 눈물이 났다. 왜 울어? 그냥 이런 게 가족이구나 싶어서. 우리 가족이잖아. 그 말이 그렇게 따뜻하게 들릴 줄 몰랐다. 잠든 아이를 침대에 눕힌 후 우린 조용히 마루에 앉아 이야기를 나눴다. 이렇게까지 다시 오게 될 줄은 몰랐어. 나도. 근데 잘했다 싶어. 우리 진짜 많이 변했어. 그 말에 나는 고개를 끄덕였다. 맞아. 그리고 난 지금이 좋아. 나도. 전보다 훨씬 더 좋아. 다음날 아침 우린 아이를 유모차에 태우고 바닷가를 걸었다. 바람이 불어왔고 햇살이 유리처럼 부서졌다. 그 순간 나는 확신했다. 이 사람과 다시 시작하길 잘했다고. 그리고 이 아이와 함께라서 참 다행이라고. 돌아오는 길 차 안에서 아이는 곤히 잠들어 있었고 우린 조용히 음악을 틀었다. 라디오에서 흘러나온 가사가 유난히 와닿았다. 지금 이 순간 다시 시작할 수 있다면 나는 그 사람을 바라봤다. 그도 나를 바라봤다. 아무 말이 필요 없었다. 그저 그 눈빛만으로도 충분했다. 재혼 날짜를 정한 날 그는 케이크를 사왔다. 초는 없었지만 작은 축하의 문구가 꽂혀 있었다. 아이는 탁자 위 초코가루를 손가락으로 문지르며 웃었다. 이렇게 정식으로 다시 시작하는 거니까 조금은 챙겨야지. 그의 말에 나는 고개를 끄덕였다. 지금껏 숨죽여 살아왔던 지난 시간에 비하면 작은 축하도 커다란 위로가 됐다. 하지만 그날 밤 사소한 말 한마디가 우리를 다시 흔들었다. 아이가 잠들고 난 뒤 우린 앨범을 꺼내보았다. 이거 봐. 이때 너 얼마나 말랐는지 알아? 그가 웃으며 사진을 내밀었다. 그 안엔 결혼식 때의 우리가 있었다. 나는 잠시 머뭇거리다 물었다. 이 사진 버릴까? 왜? 그땐 결국 실패했잖아. 그는 웃던 표정을 거두었다. 그리고 조금 날카롭게 말했다. 그때가 실패라면 지금의 우리는 뭐야? 재도전? 동정심? 그 말에 나는 놀랐다. 그게 무슨 뜻이야? 가끔 그런 생각이 들어. 너 혹시 지금도 미안해서 나랑 있는 거 아니냐고. 그의 말이 비수처럼 꽂혔다. 너야말로. 혹시 아이 때문에 억지로 붙잡는 거면 그건 더 위험한 선택이야. 공기 중에 긴장이 감돌았다. 우리는 서로를 바라보며 말을 멈췄다.
잠시 후 그는 조용히 자리에서 일어났다. 베란다 문을 열고 나가 담배를 피우듯 손을 입가에 갖다 댔다. 그의 어깨가 보였다. 조금은 굽고 조금은 흔들리는. 나는 뒤따라 나가지 않았다. 그저 식탁에 앉아 식은 케이크를 바라봤다. 이 달콤했던 순간이 이렇게 쓸쓸하게 식어갈 줄은 몰랐다. 그날 밤 우리는 같은 침대에 누웠지만 등을 돌리고 잠들었다. 아니, 잠이 들지 못한 채 새벽을 맞았다. 창밖에서 작은 바람소리가 들릴 때쯤 그가 먼저 입을 열었다. 미안해. 괜히 내가 불안해서 그랬어. 나는 조용히 그를 바라봤다. 나도 그래. 다시 시작하자면서도 자꾸 지난 실수를 떠올려. 그는 손을 뻗어 내 손을 살며시 잡았다. 우리가 서로를 다시 믿으려면 시간이 필요하겠지? 응. 근데 그 시간 우리 셋이 함께라면 괜찮을 것 같아. 그는 고개를 끄덕였다. 새벽이 밝았다. 우리는 창밖을 함께 바라보며 조금은 무거웠던 밤을 뒤로하고 다시 시작하기로 했다. 가족이란 상처를 피하는 것이 아니라 그 상처를 함께 안고 가는 거라는 걸 이제서야 조금 알 것 같았다. 재혼식 날 아침 나는 거울 앞에서 천천히 머리를 빗고 있었다. 이전의 결혼식과는 너무나 달랐다. 드레스도 메이크업 아티스트도 웨딩홀도 없었다. 그저 평소보다 조금 더 정갈하게 차려입은 옷, 아이를 돌보다 잠시 내쉰 숨 같은 조용한 여유. 하지만 이상하게도 이전보다 훨씬 더 설레었다. 아니, 이번에는 떨리는 마음보다 확신이라는 감정이 컸다. 그는 아이를 안고 나를 기다리고 있었다. 자잘한 셔츠 주름을 손으로 펴며 어색한 미소를 짓는 그 얼굴이 참 익숙했다. 예쁘다. 그 말 한마디에 나는 거울을 돌아보지 않고 그에게 걸어갔다. 우리가 약속식을 하기로 한 곳은 근처의 작은 공원이었다. 아이의 첫돌 사진을 찍었던 그 자리. 벚꽃이 피는 봄날에 왔었고 단풍이 지는 가을에도 눈 오는 겨울에 아기 발도장을 남기기도 했던 그 공간. 그 모든 계절을 함께 보낸 우리의 장소. 의자도 꽃장식도 없었다. 그저 조용한 벤치 하나. 아이 유모차를 앞에 두고 우리는 마주 앉았다. 그가 조용히 입을 열었다. 나 너한테 다시 청혼할 줄은 몰랐어. 이렇게 긴 시간이 필요했구나 싶다. 그때는 사랑만 있으면 될 줄 알았지. 그리고 그게 얼마나 부족한지도 알게 됐고. 나는 고개를 끄덕였다. 그래도 우리 다시 여기까지 왔네. 그는 작은 상자를 꺼냈다. 반짝이는 반지 대신 아이의 작은 이름이 새겨진 실버 펜던트. 이번엔 너한테 뭔가를 걸어주고 싶었어. 우리의 중심인 이 아이와 너를 함께 품고 싶어서. 나는 그걸 받으며 속삭였다. 나도 너한테 약속할게. 이번엔 두 손 놓지 않을게. 서로 지치고 힘들어도 말없이 혼자 감당하지 않을게. 아이가 유모차 안에서 손뼉을 쳤다. 우리의 약속이 박수라도 받은 듯. 그는 아이를 품에 안고 내 손을 잡았다. 이게 우리 셋의 가족 선언이다. 다른 누구도 아닌 우리끼리만 아는 진짜 결혼식. 처음보다 훨씬 단단한 약속이네. 응. 이번엔 진짜로 끝까지 함께하자. 돌아오는 길 우린 조용히 손을 잡고 걸었다. 처음 결혼하던 날엔 많은 사람들의 축복을 받았지만 마음은 그만큼 준비되지 않았었다. 이번에는 아무도 없었지만 마음은 완벽하게 하나였다. 이 작은 약속은 결혼식장보다 더 웅장했고 어떤 서약서보다 진심이었다. 집에 돌아와 아이와 셋이서 저녁을 먹었다. 특별한 요리는 없었다. 하지만 그 어느 날보다 웃음이 많았다. 식탁 아래로 그가 내 손을 잡았다. 우리는 아무 말 없이 서로를 바라봤다. 이제야 정말 가족이 된 것 같았다. 재혼식 다음 날 아침 기분 좋은 햇살과 아이의 옹알이로 하루를 시작했다. 서로의 얼굴을 마주 본 우리는 웃었다. 진짜 부부네, 우리. 그가 장난스럽게 말했고 나는 웃으며 고개를 끄덕였다. 하지만 현실은 늘 그렇듯 달콤한 순간을 오래 머물게 두지 않는다. 그가 출근을 준비하는 사이 나는 아이의 기저귀를 갈고 분유를 데웠다. 그는 양복 넥타이를 매다 말고 말했다. 나 오늘 늦을 것 같아. 사무실에 새 프로젝트가 들어와서. 그래. 조심히 다녀와. 짧은 대화였지만 그 안엔 벌써 익숙해진 책임감이 묻어 있었다. 우리는 더 이상 둘만의 세계에 있지 않았다. 이제부터는 누군가의 부모로서, 가족의 가장으로서 살아가야 한다. 오전엔 동네 보건소에 다녀왔다. 예방접종 일정이 있어서였다. 대기실에서 아이를 안고 기다리는데 옆자리에 여자가 조용히 말을 걸었다. 신생하세요? 엄마 혼자 오셨어요? 나는 고개를 끄덕이며 웃었다. 네. 아빠는 일 나갔어요. 저도 혼자예요. 남편은 이런데 잘 안 따라오거든요. 그 말에 문득 그가 늘 병원까지 함께했던 시간들이 떠올랐다. 그 사람은 달랐진 않은 괜히 코끝이 시큰해졌다. 집으로 돌아오는 길 비가 쏟아졌다. 아이를 안고 비닐 가방으로 덮은 유모차를 밀며 달렸다. 현관문을 열고 들어왔을 때 온몸이 젖어 있었다. 아이 먼저 닦이고 갈아입히고 나서 거실에 앉아 있는데 전화벨이 울렸다. 괜찮아? 비 많이 왔다던데. 그였다. 괜찮아.
조금 적긴 했는데 애는 무사히 잘 다녀왔어. 그는 조용히 말했다. 미안해. 같이 못 가서. 그 말에 나는 처음으로 그에게 이렇게 답했다. 다 같이 할 순 없어. 우린 이제 역할을 나눠야 하니까. 그 말은 어쩌면 우리가 진짜 부부가 되었다는 증거였다. 저녁 아이를 재운 뒤 우리는 마주 앉아 이야기를 나눴다. 처음 결혼했을 땐 이런 게 너무 무거웠던 것 같아. 나도. 내가 누굴 책임진다는 게 두렵기만 했지. 근데 지금은 그 책임이 버겁기보다 내 삶을 단단하게 만들어주는 기둥 같아. 그는 고개를 끄덕이며 내 손을 잡았다. 우리 잘할 수 있겠지? 아니, 잘하고 있어. 이미 충분히. 그날 밤 아이의 젖병을 준비하며 문득 깨달았다. 사랑은 큰 사건보다 이런 평범한 하루들 속에서 더 깊어진다는 걸. 그리고 우린 이미 그 한가운데에 와 있었다. 그날 저녁 평소보다 늦은 시간에 그가 집에 들어왔다. 현관문 열리는 소리에 아이가 벌떡 일어나 울기 시작했고 나는 아이를 안고 토닥이며 말했다. 조심히 왔어. 밥 먹었어? 그는 고개를 끄덕였지만 얼굴에는 피로와 짜증이 묻어 있었다. 오늘 왜 이렇게 늦었어? 그 질문이 그렇게 날카롭게 들릴 줄은 몰랐다. 그의 입꼬리가 살짝 내려가며 무겁게 말문을 열었다. 나도 지쳤어. 회사에선 끝도 없는 야근에 집에 오면 또 일투성이잖아. 그 말에 나는 무의식적으로 반격하듯 말했다. 그럼 나는? 하루 종일 해보면서 집안일 다 하고 내가 뭐 덜 힘든 줄 알아? 공기 중에 갑자기 싸늘한 기운이 감돌았다. 우리 사이엔 아이가 울고 있었지만 우린 서로를 바라보지 않았다. 그날 밤 우리는 각자 다른 이불을 덮고 누웠다. 그의 숨소리는 무겁고 느렸다. 나도 잠이 오지 않았다. 결혼을 다시 한다는 건 그저 사랑만으로 되는 게 아니구나. 침대 옆 탁자에 놓인 재혼식 사진을 바라보다 나는 스스로에게 물었다. 우린 진짜 준비된 걸까? 다음 날 아침 그는 말없이 출근했다. 나도 그를 붙잡지 않았다. 하루 종일 마음이 무거웠다. 아이와 놀아주면서도 웃음이 잘 나오지 않았다. 그러다 오후 문자가 왔다. 오늘 저녁에 시간 돼? 잠깐만 얼굴 좀 보자. 약속한 장소는 예전에 자주 가던 작은 분식집이었다. 그곳에서 우리는 많은 밤을 함께 보냈었다. 오뎅 국물 하나에 기분이 풀리기도 했고 떡볶이 매운맛에 서로 물을 나눠 마시며 웃기도 했다. 그는 먼저 도착해 있었고 테이블 위엔 익숙한 순대와 김밥이 놓여 있었다. 앉아. 나는 조용히 그 앞에 앉았다. 어제 미안했어. 그의 말에 나도 작게 고개를 숙였다. 나도. 우리가 둘 다 너무 예민했던 것 같아. 그는 나를 바라보며 말했다. 이젠 진짜 가정이라는 걸 책임져야 하니까 가끔은 겁도 나고 부담도 돼. 그런데 너까지 멀어지면 나는 진짜 무너질 것 같아. 그 말에 내 눈시울이 붉어졌다. 나도 그래. 우리가 서로의 편이라는 걸 잊지 말자. 그는 손을 내밀었고 나는 조용히 그의 손을 잡았다. 집에 돌아와 아이를 안고 있는 그를 보며 나는 다시 마음을 다잡았다. 사랑은 싸우지 않는 게 아니라 싸운 뒤에도 손을 놓지 않는 거라는 걸. 이젠 우리 쉽게 놓지 않기로 했다. 햇살 좋은 주말 아침 그가 불쑥 말했다. 우리 이번 주말에 엄마 댁 가자. 순간 멈칫했다. 전 시어머니, 지금은 다시 어머니라 불러야 할 그 사람. 예전의 기억들이 파도처럼 밀려왔다. 차가웠던 눈빛, 침묵으로 던졌던 무언의 비난, 그리고 마지막 이혼하던 날 조용히 닫혔던 현관문. 내가 가도 될까? 그는 조용히 고개를 끄덕였다. 이젠 너도 우리 가족이잖아. 엄마도 받아들이려 애쓰고 있어. 시간이 좀 걸릴 뿐이야. 그날 오후 우리는 아이와 함께 어머니 집에 갔다. 현관 앞에 서 있는 내 발끝이 자꾸만 떨렸다. 괜찮아. 네가 여기 있는 게 당연한 거야. 그의 말에 용기를 냈다. 조심스레 초인종을 눌렀고 문이 열리자 어머니가 우리를 바라봤다. 왔구나. 그 말 외에는 아무런 감정도 없었다. 그저 담담한 인사였다. 식사 자리가 어색하지 않을 수 없었다. 그는 어머니 옆에 앉았고 나는 조심스레 아이의 이유식을 준비했다. 아이는 그런 분위기도 모르고 해맑게 웃으며 어머니에게 손을 뻗었다. 할머니 순간 어머니의 표정이 흔들렸다. 망설이던 그녀는 조심스레 아이의 손을 잡았다. 그래 할머니지. 짧은 한마디였지만 그 속엔 많은 감정이 담겨 있었다. 식사를 마치고 나는 혼자 주방에서 설거지를 했다. 그때 어머니가 다가왔다. 예전엔 너한테 너무 모질게 굴었지. 나는 조용히 대답했다. 저도 많이 부족했어요. 서로를 이해하지 못했죠. 그녀는 한참을 말없이 서 있다가 작게 말했다. 애 잘 키웠더라. 웃는 얼굴 보니까 내가 다 고맙다. 그 순간 나는 고개를 숙이며 조용히 울었다. 그녀의 용서도 나의 반성도 모두 그 한마디에 담겨 있었다. 집으로 돌아오는 길 나는 그의 손을 꼭 잡았다. 고마워. 나한테 이렇게 다시 가족을 돌려줘서. 그는 내 손을 더 세게 쥐며 말했다. 우린 함께니까. 누가 뭐래도 이제 진짜 가족이야. 며칠 후 아이의 어린이집 첫 등원이 있었다.
작은 가방을 맨 아이가 나를 뒤돌아보며 말했다. 엄마, 아빠, 금방 와. 나는 웃으며 고개를 끄덕였다. 그럼. 우린 언제나 내 옆에 있을 거야. 그가 내 어깨에 손을 얹으며 말했다. 너랑 나 그리고 이 아이. 이제 진짜 가족이라는 게 실감나. 나는 하늘을 올려다보았다. 이 맑고 푸른 하늘처럼 우리의 미래도 그렇게 투명하게 이어지길 바랐다. 몇 해가 흘렀다. 그 사이 아이는 어느덧 유치원에 다니기 시작했고 우린 부부라는 이름보다 더 단단한 가족으로 살아가고 있었다. 새벽 일찍 일어나 도시락을 싸고 그는 출근 전에 아이와 그림책을 읽는다. 그 풍경이 이제 너무나 자연스럽다. 거실 한편에는 아이가 처음 걸음을 뗐던 영상이 틀어져 있었다. 나는 그것을 보며 조용히 미소 지었다. 우리가 이만큼 왔네. 그가 어느 날 그렇게 말했다. 정말 그랬다. 이혼이라는 단절의 시간, 그 후에 낯선 동행, 불안과 회복, 그리고 지금은 매일의 안부가 가장 소중한 대화가 되었다. 아이의 6번째 생일이 다가오던 날, 우린 작은 파티를 준비했다. 집안 곳곳에 풍선을 달고 그가 손수 만든 케이크 위엔 초 대신 작은 깃발이 꽂혀 있었다. 우리의 첫 아이, 우리의 첫 시작 그 문구를 보며 나는 잠시 숨을 멈췄다. 결혼도, 이혼도, 출산도, 재혼도 그 모든 순간을 함께 해낸 우리가 지금 이 자리에 있다는 게 기적 같았다. 파티가 끝난 밤 아이가 잠든 뒤 우린 조용히 거실에 앉아 있었다. 그가 내 손을 잡고 말했다. 너랑 다시 시작하길 정말 잘한 것 같아. 나도. 그때의 우리였기에 지금의 우리가 된 거니까. 처음엔 너무 두려웠어. 또 싸우고 또 상처 줄까 봐. 근데 이제는 내가 너 없이 어떻게 살았을까 싶어. 나는 그의 어깨에 기대며 속삭이듯 말했다. 우린 다시 시작한 게 아니라 진짜 처음부터 다시 태어난 거야. 그리고 이번엔 절대 놓지 않을 거야. 이젠 누군가에게 내 가족을 소개할 때 망설임이 없다. 이 사람은 제 남편이에요. 그리고 이 아이는 우리가 함께 지켜온 사랑이에요. 그 말이 이제는 당당하고 따뜻하다. 그날 밤 나는 침대 옆 탁자에서 우리 재혼식 때 찍은 사진을 꺼냈다. 세 가족이 나란히 앉아 웃고 있는 모습. 서툴고 부족했지만 진심으로 서로를 바라보던 그날. 나는 조용히 사진을 쓰다듬었다. 그리고 중얼거렸다. 우리 끝까지 함께 가자. 이젠 어떤 바람이 불어도 우린 흔들리지 않을 거야. 지금도 우리는 매일 배우고 있다. 가족이란 무엇인지, 사랑은 어떻게 지켜야 하는지. 하지만 한 가지는 확실하다. 우리는 그 어떤 시작보다 지금의 우리가 더 좋다. 그리고 우리는 다시 처음처럼 사랑하고 있다. 이혼이라는 단어로 끝났던 인연, 그 안에 새로운 시작이 숨어 있을 줄은 몰랐습니다. 누구보다 미워했고 누구보다 그리웠던 사람과 다시 가족이 되어가는 시간. 사랑은 처음보다 다시가 더 어렵고 그만큼 더 깊습니다. 우리는 이제 서로의 마음을 읽을 줄 알게 되었고 같은 방향을 보며 걷는 법도 알게 되었습니다. 그리고 무엇보다 가족이라는 이름 아래 같이 울고 웃는 법을 배웠습니다. 이야기는 여기서 마치지만 이 가족의 여정은 이제 시작입니다. 시청해주신 여러분 진심으로 감사합니다. 이 이야기가 마음에 와닿으셨다면 구독과 좋아요 한 번씩 그리고 댓글로 응원해주세요. 여러분의 응원은 더 좋은 이야기로 돌아옵니다. 지금까지 미소한줌 이야기였습니다. 감사합니다.